지금 비가 와요. 오. 해를 가려줘서 춥습니다. 지금 바람이 엄청 불거든요. 제가 주말만 거의 캠핑이 되다 보니까 가는 날마다 이렇게 바람이 많이 불어가지고, 아니면 비가 오거나, 에어 텐트라 조금 덜 걱정이기는 한데 얼른 해보도록 하겠습니다. 여기 이렇게 펌프 주머니가 있고요. 이 펌프 마개 안에는 이렇게 안에 주입구 마개가 이렇게 있습니다. 그리고 이 노즐도 이렇게 약간 뭔가 방수 재질이라 좋은 것 같아요. 넣고 빼고 이렇게 표시가 이렇게 되어 있어서 편하고요. 이렇게 거꾸로 돌렸거든요. 여기 압력 바를 조절해주는 건 이렇게 플러스 마이너스 있고요. 전원 버튼은 2번 누르면 켜져요. 그리고 여기는 아까 들어가는 부분, 나오는 부분 이렇게 표시가 되어 있습니다. 2번 누르면 켜집니다. 이렇게 켜져 있습니다. 1번 누르면 꺼져요. 여기는 충전 부분, 여기는 배터리 잔량 표시. 지금 바람이 불어가지고 펄럭펄럭 대요. 아이고. 지금 이렇게 공간이 꽤 넓어요. 우와. 반대편도 똑같이 열어줄게요. 여기를 다 열어주려다가 이쪽으로 옆팀이 보이더라고요. 프라이버시를 위해서 이렇게 해줬습니다. 이쪽 이렇게 강이 바로 보입니다.
다시 여기를 닫아줘야겠어요. 이쪽에 지나다니는 사람들이 보이거든요. 반만 닫을 수 있어서 이 점도 되게 좋은 것 같아요. 이쪽도 같이 열어줬어요. 이거 보관 가방이 너무 좋은 게 여행 캐리어처럼 생겼거든요. 한 요 정도 크기가 됩니다. 여기에다가 얘를 넣고 클립으로 체결을 양쪽을 해준 다음에 여기도 손잡이가 있고 여기에도 손잡이가 있어요. 그래서 이렇게 칠할 수도 있고 총 무게 19kg 정도 되거든요. 바퀴가 이렇게 있어서 잘 끌려요. 방향대로도 잘 끌리고 텐트가 아주 넓기 때문에 제가 여기서 끌어볼게요. 엄청 잘 끌린다. 가지고 올 때 어렵지 않게 갖고 왔습니다. 너무 좋아요. 그리고 아까 가방이 좀 더 무거웠던 이유가 여기 팩이 정말 엄청 좋습니다. 이렇게 무게감이 있는 팩이거든요. 얘 덕분에 제 팩을 쓰지 않고 이걸로 사용을 했는데 단단하게 지금 고정이 됐어요. 팩 무게가 좀 나가더라고요. 그리고 이런 끈이 한 4개 정도 들어가 있어요. 기둥에 얘를 연결을 해서 여기 고리에다가 행거처럼 걸어주는 거거든요. 이렇게 찍찍이로 되어 있거든요. 활용을 해도 됩니다. 사용하게 되면 쓸까봐요. 바람이 지금 또 엄청 불고 있거든요. 빨리 세팅을 끝내보도록 할게요. 어제는 비가 왔었거든요. 오늘은 또 낮에 해가 들길래 에어 텐트다 보니까 설치가 간단해서 좀 늦장을 부리고 여유롭게 좀 늦게 왔습니다. 그래서 아무리 해가 길어졌다고 해도 저녁이 금방 될 수 있으니까 얼른 서두르도록 할게요. 불멍 모닥불을 할 거를 안 가지고 와가지고 장작을 안 사와서 오늘은 그냥 실내에서 생활하도록 하겠습니다. 그리고 얘 장점이 안막이 엄청 잘 돼요. 위에 들어주느라고 제가 안에 들어왔었거든요. 근데 너무 깜깜해가지고 잠도 잘 오고 햇빛도 이 빛이 투과가 진짜 잘 안 되거든요. 여름에도 시원하게 할 수 있을 것 같습니다. 위에 타프 없이도 시원할 것 같아요. 코트 텐트도 설치할게요. 코트 텐트는 아버 거예요. 얼른 해보도록 하겠습니다. 원래 이렇게 겉에다 플라이를 안 해주려고 했는데 여기 공간이 원체 넓다 보니까 잘 때 왠지 혹시 어플을 켰더니 비가 잠깐 또 온다고 하거든요. 제가 추위를 너무 많이 타서 그래서 저거 해줬습니다. 바람이 이게 무슨 일이 바람이 있으면 엄청 붑니다. 에어 좋은데요? 오늘은 충선에 왔습니다. 충선은 아니고 건선질러 왔어요. 지금 메인 랜턴은 충전 중이어서요. 안이 지금 문을 살짝 닫았더니 비 올까봐 어두워서 얘로 일단은 켜주겠습니다. 이제 조금씩 추워지고 있어요. 아까 낮에는 엄청 더웠었는데.
이거 논알콜 맥주 하나랑요. 오다가 편의점을 샀어요. 샐러드 하나 먹을게요. 정말 해자롭습니다. 가격이. 우와, 계란이 안에 슬라이스 돼서 이렇게 있어요. 맛있겠다. 밑에 소스가 있네. 유자 드레싱. 조금씩 저녁이 깊어지고 있어요. 저는 이거 먹을 거예요. 벌레가 조금씩 들어와서 앞을 닫아야 될 것 같아요. 제가 옷을 안 껴입으려고 하는데 진짜 아직은 5월이지만 밤에는 춥습니다. 그리고 밖에는 지금 아주 살짝 약간 안개비 정도 내리고 있거든요. 따뜻하게 국물 음식 먹고 그리고 또 오늘 영화도 볼 거예요. 공간이 넓기 때문에 영화를 볼 때 너무 좋을 것 같아요. 빔을 가지고 오지는 않았는데 오늘 빔 쏘고 앞에 이렇게 스크린 놓고 그런 거리도 텐트가 넓어서 너무 좋을 것 같아요. 지금 비가 와요. 안개비였다가 지금 조금 더 내리고 있습니다. 그냥 왔다 갔다 하는 것 같아요. 괜찮을까? 이 옆에? 맥주가 조금 남았어요. 숨소리 좀 들나? 불을 좀 바꿔줄게요. 확실히 엄청 환해졌어요. 조금씩 잠잠해지는 것 같아요. 지금 주말이다 보니까 가족 단위로 많이 오셔서 조금 시끄럽긴 하거든요. 저는 원래 주말 캠핑 익숙해서 이 정도는 괜찮습니다. 매너 타임만 지키면 괜찮은 것 같아요. 밥이 맛있게 됐습니다. 저는 여기다가 국물을 더 넣어줄게요. 여기 미리수대로 하면 이렇게 그냥 자박한 국밥이 되거든요. 그래서 저는 국물을 좀 먹을게요. 물을 좀 넣었거든요. 여기 소금 후추도 살짝 해줄게요. 간을 볼게요. 간이 딱 맞아요. There's no net, no wire to catch. 이거 아니냐 물어보면 어때? Stake to the ground, lay your bets down. I am still right here. You'll tell me that it's time again. Time to be my own best friend. 영화 한 편 보고 자려고 합니다. 이거 원래 전자레인지용 팝콘인데 여기 시설에는 전자레인지가 없거든요. 이거를 한번 가스레인지에 해볼까봐요. 여기에다가요 제가 버터를 챙겨줍니다. 꽤 많이 들었죠? 이렇게 저는 낱개 포장해서 이렇게 소분해놨어요. 여기다 넣으니까 이게
안 넣고 좋더라고요. 무지 가서 샀었거든요. 팬이 아무래도 버터라서 버터로 하면 여기 팬이 눌러붙잖아요. 타거나 혹시나 그럴까봐 이렇게 두 개를 챙겼습니다. 이렇게 뚜껑을 해줄 거예요. 그 외에 은박으로 된 팝콘 있잖아요. 그것처럼 이렇게 해줘서 먹어보겠습니다. 버터를 You're never alone. Never alone. 원래 일체로 먹으면 그렇게 편할 수가 없지만 저는 없어서 이만큼도 엄청 많을 것 같거든요. 이게 부풀면 이 정도 올 것 같은데 한번 이만큼만 해보도록 하겠습니다. 이렇게 넣어줬습니다. 맛있게 될 거 높게 잘라서 닫도록 할게요. 괜찮을까? 녹고 있습니다. 저절로. 소리가 나요. 얼마큼 해야 되는 거지? 모르겠는데. 타는 냄새가 나는 것 같은데. 물 한번 꺼볼게요. 오, 꺼야 될 것 같다. 오. 불이 너무 셌나봐요. 좀 많이 탔거든요. 제가 조금 더 할 걸 그랬나봐요. 생각보다 양이 적고 덜 터진 게 있어서 일단은 탈까봐 불은 꺼졌거든요. 그냥 이것만 먹도록 하겠습니다. 여기에다 버터를 안 넣었어야 됐어요. 이게 양념이 다 되어 있었기 때문에. 그래도 잘 됐습니다. 치킨도 있습니다. 이렇게 팔더라고요. 너무 귀여워서 사봤어요. 와, 이렇게 치킨 모드 들어가 있어요. 너무 좋다. 소금도 들어가 있어요. 좋은데? 일단 팬에 데워서 먹을게요. 다 됐습니다. 맛있는 냄새가 나요. 여기다 담을까? 이게 아무래도 플라스틱이니까 좋지 않을 것 같아서 그냥 이째로 먹겠습니다. 이쪽에서 쉬면서 이쪽 아까 육각 테이블에서 먹을 거예요. 짠! 맥주. Be alive with me. You wasted too much time. Like the stars in me, I feel so alive. I feel in my spite, I'll push you around. As I hear the horns, it won't be long. 저는 이거 조금 보다가 자도록 하겠습니다. I will always have open eyes. Come alive. I will hold you away, my dear.
우와, 지금 이렇게 안막이 돼서 엄청 깜깜해요. 와, 안막이 엄청 잘 돼요. 추울 정도예요. 이게 너무 잘 되다 보니까 해를 가려줘서 춥습니다. C'est Paris sans les jours de rien j'y pense et pourtant les heures défilent et tu naïves mais le temps décidément passe bien trop lentement c'est Paris sans toi je compte chaque jour et je ne bougerai pas jusqu'à ton retour. 오늘은 커피를 마실 거예요. 오늘 이렇게 빵도 가지고 왔거든요. 빵하고 같이 먹도록 하겠습니다. 이렇게 커피 담아왔어요. 제가 커피를 엄청 많이 마시는 줄 아시는데 저 하루에 한 잔 정도 먹는 것 같아요. 일할 때만 좀 한두 잔 더 먹는 것 뿐이고 거의 캠핑 때 이렇게 갈아 먹고 있습니다. 그리고 안 먹는 날도 있어요. 참, 오늘 페도라 필터 이걸로 마실 거예요. 이걸로. 있습니다. 조금 식혀줘야겠어요. Raise a glass, you've made it another year. Happy birthday, have a laugh, crack a smile, even shed a tear. Because it's your birthday. Pop the cork for the food, make a wish, and don't forget to count the candles. Now we celebrate with cheers. Raise your glass to another. 커피 오랜만에 핸드드립 내려서 먹으니까 너무 좋습니다. 아침에 캠핑장에서 커피 진짜 생각나거든요. 바쁠 때 항상 캡슐 커피를 먹다가 제가 핸드드립이 오랜만이라 향기가 확실히 너무 좋은 것 같아요. 좋다. 빵이 엄청 담백해요. 저는 여기 베이글 빵에 뭐 들어가 있는 것들도 좋아하거든요. 근데 얘도 나름 담백합니다.
옆에 문을 열어주려다가 아침에 결로랑 아침 이슬을 위해 어제 비가 내려가지고 물방울이 쏠리더라고요. 그래서 날려주느라고 열어주지는 않았어요. 확실히 무게감은 있는데 편한 것 같고 바퀴도 있고 19kg 치고는 그 정도는 대형 텐트 치고는 괜찮거든요. 그래서 들고 나르기 편한 것 같아요. 이동하기도. 일단 철수 걱정이 없으니까 너무 좋더라고요. 저는 좀 쉬었다가 그러고 이제 텐트 조금 마르면 그때 철수하고 가도록 하겠습니다. 머리가 엄청 엉망이에요. 너무 시원하다. 오랜만에 제대로 쉬는 것 같아요. 좋다. 그리고 모기가 이제 조금씩 있더라고요. 너무 좋아. 이 안에 구성에 이렇게 결로 방지 시트도 들어가 있어요. 엄청 큽니다. 엄청 넓어요. 넓다. 저는 미리 인사드리고 가보도록 하겠습니다. 안녕히 계세요.